హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో చూడండి మనకు రియల్మీ బ్లూటూత్ హెడ్సెట్ ఉంది కదండి, మనం మెల్ల వేసుకుంటాం కదా. చూడండి, ఇది వచ్చి మనకి ఇక్కడ వైర్ కట్ అయింది. ఈ వైర్ని ఏ విధంగా కట్ అయింది, దానికి ఏ విధంగా గమ్ము వేసి బిగించాను ఈ వీడియోలో మీకు క్లారిటీగా చూపిస్తాను. చూడండి, ఇది కొన్ని 6 నెలలకే నాకు, ఇది 4 నెలలకే నాకు ఇది ప్రాబ్లం వచ్చింది. ఇటువంటి ప్రాబ్లం మళ్ళీ రాకూడదని ఈ విధంగా స్టాండర్డ్గా చేశాను నేను. ఓకే, మీకు తెలిస్తే మీరు వైర్ ఇప్పి మీరు స్టాండ్ ఎంత ఇప్పి మీరు చేసుకోవచ్చు. లేదంటే నేను చెప్పిన విధంగా చేయండి. మీకు 30 రూపాయలు 20 రూపాయలు ఖర్చు ఉంటుంది, ఎక్కువ ఖర్చు కూడా ఉండదు. ఓకే, ఈ విధంగా ట్రై చేయండి ఫ్రెండ్స్. ఈ రియల్మీ వైర్లెస్ ప్రోబో ఇది మన నెక్ బ్యాండ్ ఇది. చూడండి, ఇది నాకు వైర్ ప్రాబ్లం వచ్చింది. వైర్ ప్రాబ్లం ఇక్కడ మనకు కట్ అయ్యింది. బాగా దగ్గర చూడండి, ఇక్కడ కట్ అయ్యింది. ఇది ఒక్కొక్కసారి ఇక్కడ కట్ అవుతాయి, ఒక్కొక్కసారి చూడండి మనకి ఇక్కడ స్పీకర్లు ఉన్నాయి కదా, ఇక్కడ మనకి మన సాంగ్స్ వస్తాయి కదా, ఇక్కడ కట్ అవుతాయి. ఈ విధంగా మనకు డ్యామేజ్ ఇక్కడ వస్తాయి. ఇది 6 నెలలకి నాకు డ్యామేజ్ వచ్చింది. ఈ విధంగా 6 మంత్స్కి ఒకసారి వస్తూ ఉంటుంది ప్రాబ్లమ్స్. దీన్ని మనం ఈజీగా చాలా మంది దీన్ని రిపేర్ చేస్తారు, తీసి దీన్ని మళ్ళీ రీఫిటింగ్ చేస్తారు. అది నాకు రాదు. చూడండి, నేనేం చేస్తానంటే దీన్ని ఇలాగే వదిలేసి దీన్ని గమ్మతికిచ్చి వేరే విధంగా సెట్ చేస్తాను. ఆ విధంగా మీరు చేస్తే బెటర్గా ఉంటుంది. కానీ దీనికి మనకి ఎక్కువ ఖర్చు కూడా కాదు, దీనికి జస్ట్ 30 రూపాయలు ఖర్చు ఉంటుంది. ఓకే, ఈ విధంగా ట్రై చేయండి, మీరు డెఫినెట్గా వర్కౌట్ అవుతుంది. దీనికి కావాల్సి మనకు 2 సామాన్లు. చూడండి, ఒక 5 రూపీస్ ఫెవిక్విక్. చూడండి, ఇది ఎంసీఎల్, ఇది వాటర్ ప్రూఫ్ ఉంది, నార్మల్ కూడా ఉంది. నార్మల్ది 10 రూపాయలు, ఇది 20 రూపీస్. ఇది మీ ఇష్టం, ఏదైనా వాడచ్చు. ఫస్ట్ మనం ఫెవిక్విక్ని యూజ్ చేయాలా, ఓకేనా? నేను చెప్తాను, ఆ విధంగా మీరు ట్రై చేయండి. చూడండి, ఈ విధంగా మనం వైర్ని కొద్దిగా ఈ విధంగా ఇట్లా ప్రెస్ చేసి ఇట్లా కొద్దిగా లాగితే ఈ విధంగా మనకు ఇక్కడ టైట్గా వచ్చేస్తుంది. ఈ విధంగా కరెక్ట్గా ఈ విధంగా సెట్ చేసిన తర్వాత చూడండి, ఈ విధంగా మనం కొద్దిగా ఇక్కడ వైర్ కట్ వేసుకుందాం. కొద్దిగా చాలు, ఎక్కువ అవసరం లేదు. ఈ విధంగా పట్టి ఉంచండి, మీ ఏళ్ళు కూడా తగులుకుంటే జాగ్రత్త చూసుకుంటానండి. ఈ విధంగా మనం 1 మినిట్ ఉండాలా, కొద్దిగా ఆరేంత వరకు. అప్పటి వరకు మనం చేంజ్ చేస్తామంటే ఎంసీఎల్ ఉంది కదా, ఈ ప్యాకెట్స్ని మనం ఓపెన్ చేసుకుందాం. దీంట్లో ఒకటి బ్లాక్ ఒకటి వైట్ ఉంటుంది. ఈ విధంగా దీంట్లో మనం జస్ట్ కొద్దిగా తీసుకుందాం. ఓకే, సరిపోతుంది. ఈ విధంగా మనం ఈ విధంగా బాగా కలిపితే ఇది వేరే కలర్లో వస్తుంది. కొద్దిగా ఒక గ్లాస్ వాటర్ తీసుకోండి కొద్దిగా మనకు, ఎందుకంటే కొద్దిగా మన చేతికి తగులుకుంటుంటాయి. తగులుకోకుండా కొద్దిగా ఏళ్ళు ముంచి మనం ఈ విధంగా దీన్ని మనం అంటించాలా. చూడండి, ఈ విధంగా మనం ఏళ్ళు ముంచి దీన్ని మనం ఈ విధంగా దీన్ని అంటించాలా. ఎందుకంటే మన చేతికి అతుక్కోదు, మనం వేటికి అతికిస్తాం దానికి బాగా అతుక్కుంటుంది. కొద్దిగా నీళ్ళు తీసుకోండి. చూడండి, ఈ విధంగా మనం కొద్దిగా తీసుకొని దీన్ని అంటించాలా. చూడండి, ఇక్కడ మన చిన్న హోల్ ఉంది కదా, ఇక్కడ మనకు లైట్ పాయింట్ ఉంటుంది, ఒక్కోసారి మైక్స్ కూడా ఉంటాయి. చూసుకొని మనం దీన్ని అంటించాలా. ఈ విధంగా మనం కరెక్ట్గా చిన్న పాయింట్ ఈ విధంగా మనం బాగా ప్రెస్ చేస్తే బాగా అతుక్కుంటుంది. చూడండి, ఈ విధంగా మనం బాగా అంటించుకున్న తర్వాత దీన్ని బాగా మనం ప్రెస్ చేయాలా. ఈ విధంగా కొద్దిగా దీన్ని వాటర్లో చూడండి, ఈ విధంగా మనం వాటర్లో కొద్దిగా ముంచుకొని చెయ్యి ఈ విధంగా ఏళ్ళకి ఈ విధంగా తడిగా. అప్పుడు మనం కొంచెం ఈ విధంగా ప్రెస్ చేస్తే మనకు అంటుకోదు. ఇది ఈ విధంగా ఇది దీనికి అంటుకుంటుంది బాగా. ఓకేనా? దీన్ని బాగా మనం వైర్ మీదకి బాగా ఈ విధంగా ప్రెస్ చేస్తే అంటించాలా. చాలా సింపుల్ అండి, ఇది మీరు కూడా చేయొచ్చు. ఒకసారి ట్రై చేయండి, మీకు అలవాటు అయిపోతుంది ఆటోమేటిక్గా. ఈ విధంగా మీరు ట్యాంకీలు, బిందెలు, బకెట్లు ఏదైనా హోల్ పడితే ఈ విధంగా అతికియచ్చు. కాకపోతే ఇక్కడ చిన్న పాయింట్ ఉంటుంది, ఆ పాయింట్ చూసి బిగించండి. లైట్ పాయింట్ ఉంది కదా, ఈ విధంగా మైక్స్ ఉంటాయి. కొంచెం ఇది లావుగా ఉంటుంది. దీన్ని మనం ఈ విధంగా కొంచెం చివర్లో ఈ విధంగా కొద్దిగా లాగ్ గట్టిగా ఇట్లా ప్రెస్ చేస్తే ఫినిషింగ్ బాగా వస్తుంది. ఇది కనిపిస్తుందా? ఈ విధంగా బాగా అతుక్కుంటుంది. కొద్దిగా మీరు వాటర్లో తడపండి ఏళ్ళు కొద్దిగా, అప్పుడు ఈ విధంగా ఇట్లనండి ఫినిషింగ్ బాగుంటుంది. చేతికి అంటుకోదు, దీనికి అంటుకుంటుంది. ఈ విధంగా వైర్ అంతా బాగా తోలుకుంటుంది. చూడండి, ఇక్కడ మన సైడ్లో కూడా అతుక్కుంది. వీటిని ఇప్పుడే మనం క్లీన్ చేయాలా, మళ్ళీ ఆరిపోతుంది రాదు సామాన్యంగా. ఓకేనా? దీన్ని మనం కొంచెం తడి చేతులతో ఈ విధంగా రఫ్ చేయండి, ఈజీగా వచ్చేస్తుంది. ఓకేనా? ఆరిపోయిన తర్వాత మీరు తీయలేరు, ఎక్కువ తడిగా చేయకండి.
ఈ విధంగా ఇప్పుడే క్లీన్ చేసేయండి ఫ్రెండ్. ఒక పక్క మనం గమ్ము అతికిచ్చాం, ఒక పక్క అతికిలేదు. చూడడానికి కొంతమందికి నచ్చదు ఇది, ఈ విధంగా ఉంటుంది ఓకేనా. అప్పుడు మనం ఏం చేయాలంటే చూడండి, మనం ఇక్కడ ఇంకొకసారి ప్రాబ్లం రాకుండా మనం దీనికి మనం సేఫ్టీ కోసం కూడా మనం ఫేకిక్ వేయకుండానే చూడండి ఈ విధంగా మనం మళ్ళీ దీన్ని అంటించి ఈ విధంగా చేయొచ్చు. ఈ విధంగా చేసి అంటే రెండు ఈక్వల్గా ఉంటాయి, మీకు అదొక డిజైన్ లాగా మీకు తయారవుతుంది ఓకేనా. ఈ విధంగా దీన్ని అంటించేద్దాం. దీన్ని కూడా చూడండి ఈ విధంగా మీరు రెండు పక్కలకు ఈ విధంగా మీరు ఎంసీల్ని ఈ విధంగా మీరు అతికించవచ్చు. చూడండి సేఫ్టీ కోసం ఒక పక్క మనం అతికించాం లెస్ ఇట్లా ఈ విధంగా అంటించిన తర్వాత చూడండి దీన్ని మనం ఈ విధంగా వైర్ని స్ట్రైట్గా పెట్టి వదిలేయాలా. ఇది ఆరేదానికి మనకు ఒక 12 గంటలు పడుతుంది, కొద్దిగా లేట్గా ఆడుతుంది. ఒక్కసారి ఆరిపోతే ఇది బండలా తయారైపోతుంది ఓకేనా. మీరు 12 అవర్స్ దీన్ని అడ్డం సపరేట్గా పెట్టేయండి. ఈ విధంగా వైర్ పెట్టేసి ఓకేనా, ఈ విధంగా పెట్టేయండి. స్ట్రైట్గా వైర్ పెట్టేయండి. ఈ విధంగా మీరు 12 గంటలు అట్లా వదిలేయండి. మార్నింగ్ అంతా ఆరిపోతుంది ఇది నైట్ చేస్తే. ఇది నైట్ అంతా వదిలేసాను. మార్నింగ్ ఇప్పుడు చూడండి బాగా గట్టిగా తోలుకుంది, ఇది బండలా తయారైంది. ఇది అంత ఈజీగా పోదు ఇది సామాన్యంగా ఓకేనా. ఇప్పుడు మనం ఏం చేయాలంటే దీని మీద మనం కొద్దిగా ఫేక్ వేయాలా. ఫేక్ ఎందుకు వేయాలంటే చూడండి ఇది కొద్దిగా మనకు ఎప్పుడైనా ఇది పోవచ్చు, అందువల్ల దీని మీద ఫేక్ ఎక్కి వేస్తే ఇంకా బండలా తయారవుతుంది, మనకు ఇంకా స్టాండర్డ్గా తయారవుతుంది ఓకేనా. మీకు మళ్ళీ ప్రాబ్లం రాదు. మీరు ఏం చేస్తారంటే దీని మీద కొద్దిగా ఫేక్ ఎక్కి వేసుకుందాం. ఈ విధంగా ఫేక్ ఎక్కి వేసిన తర్వాత దీని మీద మీరు బ్లాక్ టేప్ని కొద్దిగా చుట్టచ్చు. మీరు ఏదైనా టేప్ మీ ఇష్టం, కరెంట్ టేప్ ఏదైనా సరే, దీనికి ఏ కలర్ కావాలంటే ఆ కలర్ టేప్ మీరు చుట్టేసి దీన్ని మీరు కలిపేయచ్చు. అప్పుడు మీకేం తెలియదు ఇక్కడ మీరు ఇది గమ్ము పూసారు తగిలించారని ఓకేనా. ఈ విధంగా ఫేక్ ఎక్కిని దీని మీద వేసేయండి. మొత్తం వేసేస్తే స్టాండర్డ్గా తయారవుతుంది, బండలాగా తయారవుతుంది. డబల్ ఇంకా మనకు స్టాండర్డ్గా ఉంటుంది. వాటర్ పడినా కూడా మీకు ఎటువంటి ప్రాబ్లం ఉండదు కానీ ఈ విధంగా బాగా ఈ వైర్ మీద కూడా వేయండి, ఏం కాదు ఓకే. చూసారు కదా ఫ్రెండ్, ఈ విధంగా మీరు ట్రై చేయండి, డెఫినెట్గా వర్కౌట్ అవుతుంది. చాలా స్టాండర్డ్గా తగులుకుంటుంది, మీకు ఎటువంటి ప్రాబ్లం ఉండదు. ఆల్రెడీ నేను చేశాను చూడండి, దీనికి ఎటువంటి ప్రాబ్లం లేదు. ఇది 6 నెలలు నేను చేసి కూడా వాడుతున్నాను, ఇప్పుడు కూడా బాగానే ఉంది. మీకు ఈ కలర్ నచ్చకపోతే టేప్ వేసి మీరు దీన్ని కవర్ చేయొచ్చు. మీరు అప్పుడు మీకు ఈ కలర్ మ్యాచింగ్ కావాలన్నా వేరే కలర్ కావాలన్నా వేసుకోండి, డిజైన్ బాగుంటుంది. నా వీడియో కానీ మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తూ ఉండండి ఇలాంటి క్రియేటివ్ వీడియోస్తో ఇంకోసారి కలుసుకుందాం. అందరూ బై ఫ్రెండ్.